学问佛，走过状元桥，笑声把钱报金流。走过状元桥，状元吉利利海恭走过状元桥，财然如金见丰收。恭喜，哈哈。走过状元桥，马到成功因财做。走过状元桥，培育人才一窝蜂。走过状元桥，读书教育见成果。走过状元桥，读书精简见成果。走过状元桥，人格教育最丰硕。走过状元桥，文化传承有着落。走过状元桥，筹备经典学问国。走过状元桥，孝顺把钱报金流。走过状元桥，状元吉利利海魔。走过状元桥，财然如金庆丰收。